8, 9 나왔던 것이 예, 계속 8, 9지. 10, 11 이렇게 나온다고요? 시내에서 많이 상승했네요. 시내에서 차가 막힐 때는 예, 시동 잠 껐다 켰다 하는 그때는 8, 9 나오는데 예, 예. 예전에 8 나오고 지금 옛날보다 1이 불어 9 나와요. 근데 일단 출발해서 예, 예. 뭐 한 2, 3분 주행하잖아요. 그럼 또 11이 나와요. 지금도 11.1 찍혔어요, 지금. 시내에서? 네, 지금 60km 길인데. 그러면 제가 결국에는 8, 9 나왔던 게 10, 11 나왔으면 네, 1에서 2km가 더 나왔네요. 지금 11.1. 이게 장착하고 한 리터당 1km에서 2km 더 나오네요. 2km 좀 더 나온다는. 와, 2km 더 나오면 많이 나오네요.